ఈ టైప్ ఆఫ్ లాస్కి ఎలాంటి ఇయరింగ్ ఎయిడ్ సూట్ అవుతుంది సార్? సో ఈ గ్రాఫ్ చూస్తే మనకు ఫ్లాట్ ఆడియోగ్రామ్ అంటారు దీన్ని. సో అరౌండ్ 60 to 70 డెసిబుల్స్ మధ్య ఆడియోగ్రామ్ ఉంది కాబట్టి ఈ లాస్కి మనకు బీటీఈ మోడల్ కానీ, సిఏసి మోడల్ కానీ, ఆర్ఎస్సి మోడల్ కానీ సూట్ అవుతుంది. సో ఎందుకు అంటే మనకు ప్రీవియస్ వీడియోలో మనం డిస్కస్ చేసుకున్నాం ఏంటి అంటే స్లోపింగ్ కాన్ఫిగరేషన్కు ఓన్లీ సెలెక్టెడ్ మోడల్సే సూట్ అవుతుందని. ఏదైతే మనకి ఇక్కడ ఫ్లాట్ ఆడియోగ్రామ్ ఉందో ఇక్కడ అన్ని హీరింగ్ ఎయిడ్స్ సూట్ అవుతుంది. కానీ ఏంటి అంటే ఒకటి చూసుకోవాల్సింది ఎగ్జాక్ట్లీ మీరు తీసుకుంటున్న హీరింగ్ ఎయిడ్ పవర్ ఎక్కువ ఉండే విధంగా చూసుకోవాలి. ఫ్యూచర్లో మనకు లాస్ ఏమైనా ఇంక్రీజ్ అయినా కానీ ఆ రెసిడ్యువల్ మనకు అవుట్పుట్ అనేది ఉండాలి యాంప్లిఫికేషన్ ఇవ్వడానికి. అందుకు మనం ఖచ్చితంగా ఏ మోడల్ అయినా సజెస్ట్ చేస్తాం ఈ హీరింగ్ లాస్కి.